이사할 때까지 좀 며칠 더 버티려고 했는데 장작을 일단 조금이라도 가져가서 일단 인류배 값을 주고 조금이라도 가져가서 조금 마음 편안하게 좀 푸짐하게 많이 써야 될 것 같아서 지금 조금만 싣고 있습니다. 이 집 장작이 다른 데보다 10,000원은 싼데요. 그 사장님이 친절해서 여기 와서 사갑니다. 기본이 3루배인데 지금 가서 또 이사할 때 옮겨야 되기 때문에 지금 1루배 값만 주고 지금 실어가 갑니다. 나무가 정말 많습니다. 여기는 정말 많아요.